ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूप कदा मह्यं ददाति स्वपदान्तिकम्। हे कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते गोपेश गोपिकान्त राधाकान्त नमोस्तुते तप्त काञ्चन गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमती जयपताक स्वामिनीति नाम्नि नमो आचार्यपादाय निताय गृपप्रदायिनि गौरकथा दामोदाय नगरग्रामतारिणि नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनीति नाम्नि नमस्ते सरस्वती देवी गौरवणी प्रचारिणि निर्विशेष शून्यवादी पाश्चात्य देशतारिणि श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंदा। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। మొదటి హరే స్కందం. కృష్ణ ప్రణామాలు మా ప్రభు. హరే కృష్ణ. జై శ్రీ ప్రభుపాద్. మొదటి స్కందం 2వ అధ్యాయం 10వ శ్లోకము. కామస్య నేంద్రియ ప్రీతిర్ లాభో జీవేత యావతా జీవస్య తత్వజిజ్ఞాసా నార్థో యశ్చేహ కర్మభిః. Translation: Life's desires should never be directed towards sense gratification. One should desire only a healthy life or a self-preservation, since a human being is meant for inquiry about the absolute truth. Nothing else should be one's goal of one's works. Purport by Srila Prabhupada, Jai Srila Prabhupada. The completely bewildered material civilization is wrongly directed towards the fulfillment of desires in sense gratification. In such civilization, in all spheres of life, the ultimate end is sense gratification. In politics, social service, altruism, philanthropy, and ultimately in religion or even in salvation, the very same tint of sense gratification is ever increasingly predominant. ప్రతి దగ్గర కూడా ఇవాళ రేపు ఇంద్రియ భోగం అనేదే పరమ ఉద్దేశంగా పెట్టుకోనున్నారు. ప్రతి ఒక్క దగ్గర చిన్నప్పటి నుంచి తీసుకొని ముసలివారి దాకా కూడా అందరికీ అదే ఉన్నది. చిన్నపిల్లలకి చదువులు ఎందుకు బాగా మంచి మంచి చదువులు అంటారు. సో అక్కడ ఏముంటుంది, ఒక ఉద్యోగం ఏ రకంగా సంపాదించాలి, 4 రూపాయలు ఏ రకంగా సంపాదించాలి. కొద్దిగా కిషోరావస్థ ఆ రకంగా వచ్చినాక ఎవరి దగ్గర అయితే ధనం బాగుంటుందో వారికి, లేకపోయిందా ఈవెన్ పేరెంట్స్ కూడా బాగా చదువుకున్నామంటే పెద్ద ఉద్యోగం వస్తుంది, పెద్ద ఉద్యోగం వచ్చిందనంటే బాగా సంపాదించచ్చు. దాని తర్వాత పెద్దవాళ్ళు అయ్యారు, ఎంత ఎక్కువ ధనం సంపాదించారు, ఎంత పెద్ద పొజిషన్లో ఉన్నారు, ఎంతమంది బలగం వారి వెనకాతలు ఉన్నారు. సో అది మాత్రమే చూస్తారు. ఒక మనిషి యొక్క గొప్పతనం అనేది వారి దగ్గర ఎంత ధనం ఉన్నది అనే దాన్ని బట్టి, లేకపోయిందా ఎంతమంది ఫాలోవర్స్ ఉన్నారనే దాన్ని బట్టి. అంతేగాని వారికి ఎంత భక్తి ఉన్నది, లేకపోయిందా వారికి ఎంత జ్ఞానం ఉన్నది దాన్ని బట్టి కాదు. వారు మహాత్ములా కాదా అనే దాన్ని బట్టి అయితే లోకంలోని లేనే లేదు. అండ్ ఉద్యోగం చేసిన తర్వాత కూడా ఇంక్రిమెంట్ అలాంటిది, దాన్ని కూడా కేవలం ఇంద్రియ భోగం కోసమని. లేకపోయిందా ఎవరైనా బాగా చేశారు ఏదైనా కంపెనీలోని, వాళ్ళని ఫారెన్ ట్రిప్స్, అదంతా ఏంటి, ఇంద్రియ భోగం. ప్రతి దాంట్లోని ఇంద్రియ భోగం. So, in the political field, the leaders of men fight with one another to fulfill their personal sense gratification. So, ఇప్పుడు కూడా దేశాల మధ్యన యుద్ధం ఎందుకు జరుగుతోంది? వారికి ఇంద్రియ భోగం, వారికి ఎవరు గొప్ప నేషన్ అని చెప్పి ప్రూవ్ చేసుకోవాలని చెప్పని అందరూ కూడా యుద్ధాలు చేస్తున్నారు. సో ఫైనలీ అదే, ఈవెన్ మతాలు, కేవలం ధర్మం అంటే ఒకటే ఒకటి ఉండేది, సనాతన ధర్మం.
కానీ మతములు అనేది ఎన్నో ఉన్నాయి. కానీ ఆ మతముల్లోనూ కూడా మీరు చూడండి, ఫైనల్గా అల్టిమేట్లీ వాళ్ళ గోల్ ఏంటి? ఇతర మతాల్లోని సనాతన ధర్మంలోని వదిలేయండి, కానీ మిగతా మతాల్లోనన్నిటిలోని కూడా స్వర్గం వస్తుంది, స్వర్గంలో ఏం దొరుకుతుంది అనేది వాళ్ళు డిస్క్రైబ్ చేస్తారు. సో అది కూడా ఇంద్రియ భోగమే. కేవలం ఫైనల్గా వారి యొక్క లక్ష్యమే ఇంద్రియ భోగం. సో కంప్లీట్గా అంటే అది వికర్మ పక్కకి వెళ్ళిపోతుంది ఇది. ది ఓటర్స్ అడోర్ ది సో కాల్డ్ లీడర్స్ ఓన్లీ వెన్ దే ప్రామిస్ సెన్స్ గ్రాటిఫికేషన్. సో ఒకవేళ ఏదైనా పొలిటికల్ పార్టీ ఫ్రీగా ఇది ఇస్తాము, అది ఇస్తాము, మీకు ఇంద్రియ భోగపు సాధనాలు మేము ఇక్కడ సమకూరుస్తాము అని అంటే వారికి ఓట్లు వెళ్ళిపోతాయి. యాజ్ సూన్ యాజ్ ది ఓటర్స్ ఆర్ డిస్సాటిస్ఫైడ్ ఇన్ దర్ ఓన్ సెన్స్ గ్రాటిఫికేషన్, దే డీథ్రోన్ ది లీడర్స్. సో చాలా దేశాల్లోని మీరు చూసినట్లయితే వారికి ఏదేదైతే ఇంద్రియ భోగం కోసం అనేసి అడ్డు వస్తుందో ఆ లీడర్స్ అందరినీ వారు అక్కడి నుంచి తొలగించేస్తారు. ది లీడర్స్ మస్ట్ ఆల్వేస్ The leaders must always disappoint the voters by not satisfying their senses. The same is applicable in all other fields. No one is serious about the problems of life. Even those who are in the path of salvation desire to become one with the absolute truth and desire to commit spiritual suicide for sense gratification. సో ఎన్నో రకాలుగా మోక్షం అనేది కూడా ఉన్నది. సో ఒకటైపోవడం, దీన్ని ఏది సాయుజ్య మోక్షం అంటారా రామకృష్ణ ప్రభు? లేక ఎవరికైనా తెలుసా ఇది? సారూప్య సాయు మోక్షం. సారూప్య సాలోక్య సామీప్య సాయుజ్య సాయుజ్య కానీ ఒకటి ఏకమైపోవడం, భగవంతునితో ఏకమైపోవడం, దాన్ని సాయుజ్య మోక్షం. సాయుజ్య సాయుజ్యం సాయుజ్యము. సో ఇది అన్నిటికంటే లోయెస్ట్. ఇది సాయుజ్య మోక్షం కోరుకోవడం, అది భగవంతునిలోని ఏకమైపోవడం. అది కూడా ఒక రకమైన ఇంద్రియ భోగమే. ఎందుకు? భగవంతుడు ఆరాధ్యుడు, భగవంతునికి సేవ చేసుకోవాలి మనం. ఒక భక్తునికి సేవ చేయించుకోవాలి అనే ఒక కోరిక ఎప్పుడూ ఉండకూడదు. పొగడతలు తెచ్చుకోవాలి, వారిని అందరూ కూడా గ్రీట్ చేయాలి అనే కోరిక ఉండకూడదు. వారిని వారే ఒకవేళ భక్తుల్లాగా, భక్తులు అయినా కాకపోయినా వారిని ఒకవేళ భక్తుల్లాగా వారు మార్చుకోవాలనుకున్నారంటే కూడా వారిని ఒకరు మెచ్చుకోవాలని ఎప్పుడు అనుకోరు. వారిలోని తప్పులు ఏదున్నాయో అది వారిని పాయింట్అవుట్ చేసేలాగా చేయాలి భక్తులు, మిగతా వారు. అంతేగాని వారిని మెచ్చుకుంటూ ఉన్నారు అని అంటే ఆ అహంకార భావం వచ్చేస్తుంది. ఆ అహంకార భావం వారిని అధోగతికి తీసుకెళ్తుంది. సో కానీ భగవంతుడు ఎంత సేవ మన చేత చేయించుకున్నా సరే కూడా భగవంతుడు కూడా అంతే రెసిప్రొకేట్ అవుతారు. మనం ఒకవేళ ఒకటి చేసాము అని అంటే భగవంతుడు పదింతలు మనకి ఏదో ఒకటి చేయాలని అనుకుంటారు. సో కాబట్టి భగవంతుడికి ఏంటి అని అంటే అహంకార భావం అటువంటిది ఏది ఉండదు. ఎందుకంటే భగవంతుని యొక్క జన్మ కర్మ అదంతా కూడా దివ్యం. సో అది తెలుసుకోవాలి మనం. కానీ ఎప్పుడైతే జీవుడు ఏకం అవ్వాలనుకుంటాడో, సాయుజ్య మోక్షాన్ని కోరుకుంటాడో, భగవంతుడిలోని ఏకం అయిపోవాలనుకుంటాడో, అతను ఫైనల్గా కోరుకునేది ఏంటి? భగవంతునిలాగా అతన్ని కూడా జనాలందరూ కూడా ఆయనకి సేవ చేసుకోవాలి అని. సో అప్పుడేమవుతుంది? ఎంతైనా సరే కూడా భగవంతుడు భగవద్గీతలో చెప్పేశారు, మమ ఐవ అంశ జీవలోకే జీవభూత సనాతన మనస షష్ఠైంద్రియాన్ని ప్రకృతి స్థానికర్షతి. సో జీవభూత మమ ఏవ అంశ జీవలోకే జీవభూత సనాతన. సనాతన అంటే అనాది కాలం నుంచి ఇది రాబోయే అనంతకాలం దాకా అని. సో మమ ఏవ అంశ, నా యొక్క అంశ అంటే ఫ్రాగ్మెంట్, విడిపోయిన ఫ్రాగ్మెంట్. ఎప్పటికీ కూడా భగవంతునిలోని మనం ఐక్యం కాలేము. కానీ సాయుధ్య మోక్షం కోరుకునే వాళ్ళు భగవంతునితో పాటు ఉంటారు. సో వారు కూడా భగవంతునికి ఎవరైనా మనం సేవలు చేసుకుంటున్నామంటే వారు కూడా ఆ సేవలు అందుకోవాలి అనే భావనతో ఉంటారు. అది ఎంతో పెద్ద పాపం. వారు కూడా సేవలు భగవంతుని లాగానే వారు కూడా సేవలు అందుకోవాలి అని అనుకోవడం అనేది పాపం. అంటే మనల్ని మనం భగవంతునికి సమానంగా పెట్టుకుంటున్నట్టుగా. పరాశర ముని యొక్క డెఫినేషన్ ఆఫ్ భగవాన్ అంటే ఏంటి అని అంటే,
అతనికి సరి సమానమైన వారు కానీ అతని కంటే గొప్పవారు కానీ ఇంకెవ్వరూ లేకపోతే, అండ్ ఆపులెన్సెస్. సో 5 రకాల ఆపులెన్సెస్ ఉన్నాయి. సో తెలివి, అందము మరియు శక్తి. ఇంకేమేమి ఉన్నాయి? 2. తెలివి, ఐశ్వర్యము, శక్తి, జ్ఞానము. ఐశ్వర్యము, జ్ఞానం. ఐశ్వర్యము, జ్ఞానము. సో ఈ 5 కూడా ఆయనకి సరి సమానమైన వారు కానీ అతని కంటే గొప్పవారు కానీ ఇంకెవరూ లేకపోతే వారిని భగవాన్ అంటారు. సో అది కేవలం కృష్ణుడు అని చెప్పని వ్యాస మహర్షి యొక్క తండ్రి గారు పరాశరముని అతను తేల్చి చెప్పేశారు. సో భగవంతునితో ఏకమైపోవడం అనేది, భగవంతుని లాగా సేవలు అందుకోవాలని అనుకునేవారు భగవంతునికి సరిసమానంగా ఉండాలని అనుకుంటారు. అది ఎంతో పెద్ద పాపం కూడా. అది ఒక స్పిరిచువల్ సూయిసైడ్ అది. ఎందుకు అని అంటే మోక్షాన్ని పొందడం అనేది చాలా చాలా దుర్లభం. కానీ మోక్షాన్ని పొందిన తర్వాత కూడా సాయుజ్య మోక్షం కోరుకోవాలనుకోవడం అనేది, దానికి ఎందుకు భగవంతుడు దాన్ని యాక్సెప్ట్ చేస్తారు? ఎందుకు అని అంటే భక్తుడు తన జీవితం అంతా కూడా భగవంతుని కోసమని ఆయన త్యాగం చేస్తున్నాడు. సో భగవంతుడినే పరమ లక్ష్యంగా పెట్టుకున్నాడు. సో భగవంతుని పరమ లక్ష్యంగా పెట్టుకున్నాక అతను భక్తుడు, గొప్ప భక్తుడు. సో ఆయన ముని. సో ఆయన ఇది పూర్తి చేయడం అనేది భగవంతుని యొక్క రెస్పాన్సిబిలిటీ. కానీ అతని యొక్క ఉద్దేశం, ఫైనల్ ఉద్దేశం కరెక్ట్దేనా, జెన్యూన్దేనా? భగవంతునికి సేవ నేను చేసుకోగలచాలి అని కోరుకోవడం అనేది అది గొప్పది. భగవంతుడి దగ్గర నుంచి ఏమీ కోరుకోకుండా ఉండేది. అహైతుకి అప్రతిహత. అది ఏ రకమైన కోరికతోని కానీ ఏ రకమైన బంధనంతోని అది ఉండకూడదు. న్యాచురల్గా అది రావాలి. భగవంతునికి నేను సేవ చేసుకోవాలని. ఒక తల్లి ఏ రకంగా అయితే తనకి పుట్టిన శిశువుకి సేవ చేసుకుంటూ ఉంటారు, ఏమైనా ఎక్స్పెక్ట్ చేస్తారా తల్లి? నా పిల్లలు నాకు ఇది చేయాలి, నాకు అది చేయాలి అని ఏమీ కోరుకోరు. నేను తల్లిని, తన డ్యూటీ లాగా కూడా భావించదు ఆవిడ తల్లి. ఇది నా డ్యూటీ, నేను చెయ్యాలి అన్నట్టు కూడా భావించరు. న్యాచురల్ ప్రేమ అది, ప్యూర్ ప్రేమ. సో తల్లిదండ్రుల ప్రేమ చాలా ప్యూర్ ప్రేమ. కేవలం వాళ్ళ పిల్లల భాగోక్షేమాల కోసమనే వారు తల్లిదండ్రులు పరితపించిపోతారు. వారి ఎన్నో కష్టాల్లోనైనా సరే కూడా పర్వాలేదు, వాళ్ళు చూసుకునేదానికి వాళ్ళకి ఇబ్బంది అనిపించదు. కానీ వాళ్ళ పిల్లలు చిన్న చిరునవ్వు వాళ్ళ ఫేస్ మీద వచ్చేదానికోసం ఎన్నైనా కష్టాలు వారు సహిస్తారు. అది అహైతుకి అప్రతిహత. సో ఆ రకంగా మనం భగవంతుని కోసం ఎందుకు చేయాలి? ఆ రకంగా భగవంతునికి ఎందుకనంటే సుహృదం సర్వభూతానాం. ప్రతి ఒక్కరికి సుహృదులు భగవంతుడు. మిత్రుడు కాదు భగవంతుడు, ఆప్తుడు కాదు, సుహృదుడు. మిత్రుడు అంటే జస్ట్ ఫ్రెండ్, ఆప్తుడు అంటే క్లోజ్ ఫ్రెండ్, సుహృదుడు అని అంటే వారి కోసం ఏమైనా చేసేయగలరు భగవంతుడు. భక్తుల కోసం అని ఎంత దాకైనా అతను దిగజారిపోగలరు. కావాలనంటే అతను అన్ని రూల్స్ని బ్రేక్ చేసేస్తారు. భగవంతుడు అంటే అన్ని రూల్స్ పాటించాలి అని ఎక్స్పెక్ట్ చేస్తారు లోకం. అందరికంటే గొప్పవారు కాబట్టి అతను యద్యదాచరతే శ్రేష్ఠ తత్తదేవేతరో జనాహ. సో అతను గొప్పవారు, భగవంతుడు కాబట్టి అతని గురించి అందరూ కూడా చాలా గొప్పగా అనుకుంటారు. కానీ భక్తుడు కోసం అనేసి ఆయన ఏదైనా చేసేయగలరు. భూమాత ఎప్పుడైతే పాతాళం లోకంలో నిలిపోయిందో, సో హిరణ్యాక్షుడు తీసుకెళ్ళిపోయారో, భగవంతుడు శూకర అవతారం ఎత్తేశారు. సో వెళ్ళి అక్కడి నుంచి భూమాతను తీసుకొని వచ్చారు. సో ఎవరైనా చూశారని అంటే ఒక శూకరమా, భగవంతుడు శూకరమా అని అంటారు. కానీ భగవంతుడు అంతా పట్టించుకోరు. ఎవరేమనుకుంటారు అనుకోని నన్ను పిలిచారు, నా యొక్క భక్తులు నన్ను పిలిచినప్పుడు నేను వారి కోసం ఏదైనా చేసేయగలను. ఇంకేదైనా ఉన్నాయా అలాంటి ఇన్సిడెంట్స్? భక్తుల కోసం అని ఎంత దాకైనా ఇది వచ్చేసేలాగా చాలా ఉన్నాయి. యాక్చువల్గా మీకు ఎవరికైనా తెలుసా? గజేంద్ర మోక్షం. మహారాజు ప్రభు ప్రహ్లాద్ మహారాజు గురించి వచ్చారు. అవతారం. కానీ అంటే అతను రూల్స్ బ్రేక్ చేసేది.
అందరూ ఏంటి మీరు ఇలా చేస్తున్నారు అన్నట్టుగా అనుకునేది. వచ్చారు సరే అది అర్జునుడికి భీష్ముడిని కూడా యుద్ధంలో అర్జునుడికి పార్థసారథిగా భీష్ముడికి రథసారథి. వెరీ భీష్ముడి మీద పర్ఫెక్ట్. ఎక్కాడు ఆ రథం. అర్జునుడిని రక్షించడానికి భగవంతుడు కూడా రథసారథిగా అవ్వడం దిగి ఏంటి? వచ్చి చక్రం అర్జునుడి కోసం రథసారథిగా అయ్యారు. నెక్స్ట్ ప్రభు భగవంతుడు ప్రామిస్ చేశారు యుద్ధ భూమిలోని అతను ఆయుధాలు ఎత్తరు అనేసని. కానీ రూల్ని బ్రేక్ చేస్తూ మరి అతను రథ చక్రాన్ని ఎత్తుకొని భీష్మ పితామహ మీద గెలిపారు. ఇంకా ఇంకోటి కూడా ఉంది ప్రభు. మనం ఇప్పుడు శ్రీకృష్ణ భగవాన్ పాండవులు రక్షించిన ఆ బ్రహ్మాస్త్రం నుంచి తన యొక్క అదే ఆయుధం పట్టునని అన్నా కూడా అది బ్రేక్ చేసి తను ఆ బ్రహ్మాస్త్రానికి కోసం విష్ణు చక్రం ధరిస్తాడు కదా. అక్కడ భక్తవత్సలుగా అనిపించుకోవడానికి అని స్వీయ ధర్మం కంటే భక్తవత్సలుగా పేరు అంటే ఆయనకి ఇష్టం కదా. ఎస్ పర్ఫెక్ట్. అదొక రూప్. మన 8వ అధ్యాయంలో కుంతి ప్రేయర్స్ లో వస్తుంది. ఎస్. సో ఈ రకంగా భగవంతుడు ఎంతకైనా అతను వచ్చేయగలరు. సో ఒక తల్లిని కూడా చూడండి, వాళ్ళ పిల్లల్ని ఎవరైనా సరే కూడా ఇబ్బంది కలిగిస్తున్నారు అని అంటే ఆ తల్లి ఎంత దాకైనా వచ్చేయగలదు. తనని ఎవరైనా ఏమైనా తిట్టుకున్నా ఏమనుకున్నా సరే కూడా పర్వాలేదు, నా పిల్లలకి ఇబ్బంది కలగకూడదు అని చెప్పని ఎంత దాకైనా వచ్చేస్తారు. సో ఇది అహైతుకి అప్రతిహత. సో ఈ రకంగా ప్రేమ ఉండగలచాలి భగవంతుని పట్ల. సో ఈ రకంగా ప్రేమ ఉండేటప్పుడు ఏమవుతుంది అని అంటే ఎప్పటికైనా వారు మనకి ఆరాధ్యులు, వారికి మనం సేవ చేసుకోవాలి అనే భావనతోనే ఉండాలి కానీ వారితోని సేవని మనం పొందాలి అనే భావన ఎప్పటికీ ఉండకూడదు. సో ఎగ్జాంపుల్ కూడా ఒకటి ఉన్నది. సో ఒకసారి సనాతన గోస్వామి మరియు రూప గోస్వామి వారు బృందావనంలో ఉండేవారు. కానీ వారిద్దరూ కూడా ఎటువంటి వారంటే వారు ఎవరి దగ్గర వారు చేయి చాచి అడగరు. మామూలుగా ఎవరైనా సరే కూడా వారి ఓన్ ధనంతో వారు ఓన్ ప్రసాదాన్ని వారు వండుకొని వారు స్వీకరించాలనుకుంటారు. కానీ బృందావన వాసుల్లోని గొప్ప విషయం ఒకటి ఏంటి అని అంటే భక్తుల్లోని వారు మధుకరి చేస్తారు. మధుకరి అని అంటే అడుక్కోవడం. ఎందుకు అడుక్కుంటారు? వారికి ధనం లేక తినేదానికి ఆహారం లేక కాదు. దానికి 2 రీజన్స్ ఉన్నాయి. ఒకటి, అక్కడ బృందావన వాసుల దగ్గర మధుకరి చేశాము అని అంటే వారి చేతి నుంచి భగవంతుడు ఖచ్చితంగా స్వీకరిస్తారు. కాబట్టి నిజమైన రూపంలోని ప్రసాదం స్వీకరణ అవుతుంది. రెండోది ఏంటి అని అంటే ఆ అహంకార భావం అనేది తగ్గుతుంది మనం ఎప్పుడైతే అడుక్కునే దానికి వెళ్తామో. సో అది హయ్యర్ స్టేజ్ మధుకరి అనేది. కానీ దానికంటే కూడా ఉత్తమమైన స్టేజ్ అజాగర వృత్తి. అజాగర వృత్తి అని అంటే ఎవరిని అడుక్కోరు వారు. ఎవరికైనా దారిలో వెళ్ళే వాళ్ళకి ఒకవేళ వీళ్ళుకి మనం ఏదైనా దానం ఇవ్వాలి అన్నట్టుగా అనిపిస్తే ఆహారం ఇస్తారు. లేదు అని అంటే వారు అడుక్కోరు. ఎన్ని రోజులైనా పర్వాలేదు, ఆకలి గడుపుతూనే ఉండిపోతారు. ఆ క్రమంలోని వారి శరీరాన్ని కూడా విడిచిపెట్టాలంటే కూడా వారు విడిచిపెట్టేదానికి సిద్ధంగా ఉంటారు. కానీ భగవంతుడు అలాగ తీసుకోరు. భగవంతుడు వారి శరీరాన్ని వదిలిపెట్టేలాగా చేయరు. సో ఈ రకంగా చేసినప్పుడు అజాగర వృత్తిలోని రూపగోస్వామికి అనిపించింది అనమాట. వారి అన్నగారైన సనాతన గోస్వామికి ఏదైనా వంటకాలు వండి పెట్టాలి అని. సో అతని అన్న కోసం ఏదో ఒకటి చేయాలి. సనాతన గోస్వామి అన్నానికి కూడా కాదు, సనాతన గోస్వామి గొప్ప భక్తులు, అతని కోసం చెయ్యాలి ఏదో ఒకటి అని చెప్పని అనిపిస్తుంది. సో అందుకోసమని ఇతను మధుకరి చేయలేరినా, కాకపోతే అజాగర వృత్తి కాబట్టి అక్కడే ఉంటారు. సో ఒక చిన్న పాప వచ్చి అతను ఈ రకంగా కోరుకున్నారు, అంతే, కేవలం సంకల్పం చేసుకున్నారు. ఈ లోపల ఒక చిన్న పాప వచ్చి అన్నీ కావాల్సిన వంట సామాగ్రిలంతా కూడా ఇస్తారు. ఇచ్చిన తర్వాత పోనీ మంచిది కదా దొరికింది, సో ఈరోజు సనాతన గోస్వామిని పిలిపిస్తాను నేను, పిలిపించి అతనికి మంచి మంచి వంటకాలు చేస్తాను నేను అనుకొని శ్రీల రూప గోస్వామి అన్ని రకాల వంటకాలు చేస్తారు. చేసి శ్రీల సనాతన గోస్వామిని పిలిపిస్తారు, ఆహ్వానం చేస్తారు. సనాతన గోస్వామి వచ్చేసరికి ఆ ప్రసాదాన్ని అతనికి వడ్డిస్తారనమాట. సో స్వామి మీరు తినండి అని. సో సనాతన గోస్వామికి కూడా తెలుసు శ్రీల రూప గోస్వామి ఆయన కూడా అజాగర వృత్తిలో ఉంటారు అని. మరి స్వామి మీకెలా దొరికింది ఇదంతా, ఇన్ని వంటకాలు చేశారు,
ఇంత సామగ్రి ఎక్కడి నుంచి దొరికింది అని అంటే, సో అతను చెప్తారనమాట రూప గోస్వామి, ఈ రకంగా ఒక చిన్న పాప వచ్చి ఇచ్చారు నాకు ఇవంతా కూడా అని. అయితే ఎలా ఉంటారు ఏంటి అని చెప్పంగానే వర్ణన చేస్తారు. సనాతన గోస్వామి కళ్ళలో నీళ్లు వచ్చేస్తుంది. వచ్చి అతను కొద్దిగా కఠోరమైన స్వరంతో చెప్తారు రూప గోస్వామికి, ఇంతకీ వచ్చిన వారు ఎవరో తెలుసా? శ్రీమతి రాధారాణి వచ్చారు. నువ్వు ఆవిడ దగ్గర నువ్వు సహాయం తీసుకున్నావా? ఆవిడ్ని కష్టపెట్టావా నువ్వు? మనం వారికి సేవ చేసుకోవాలే గాని వారు మన కోసం సేవ చేయడం ఏంటి అన్నట్టుగా. ఇది నిజమైన తత్వజ్ఞానం. ఫైనల్గా కోరుకునేది ఏం కోరుకోవాలంటే భగవంతుల్లోని ఏకం గువ్వాలని ఎప్పటికీ కోరుకోకూడదు. అది స్పిరిచువల్ సూసైడ్. అది భగవంతునికి నిత్య సేవ చేసుకోవాలి అని అది ఉండాలి. సో నిజమైన ఇదేంటి అని అంటే, మనం భక్తులు కోరుకోవాల్సింది నన్ను మీరు స్వర్గంలోకి తోస్తారో, నరకంలోకి తోస్తారో, లేక గోలోకం వాసం ఇస్తారో, లేకపోయిందా నన్ను ఒక మానవుడిగా పుట్టిస్తారో, లేక ఒక పురుగులాగా జన్మనిస్తారు. మీరు ఏ రకంగా చేయాలనుకున్నా మీరు చేసుకోండి స్వామి, నాకు ఇబ్బంది లేదు. కానీ నామ జపము మాత్రం నేను ఎప్పటికీ కూడా నా నోటి నుంచి వీడనీయకుండా చేయండి. నేను ఎల్ల వేళలా మీ భక్తియుక్త సేవలో నేను నిమగ్నమై ఉండాలి. నేను మీ దగ్గర ఎప్పటికీ ఏమీ కోరుకోకూడదు. నేను ఎవరిని ద్వేషించకూడదు. భక్తుల పట్ల నేను ఎల్ల వేళలా సరే కూడా నాకు ఆ గౌరవ భావం, భక్తి భావం అనేది ఒకటి ఉండాలి. గురువు పట్ల కూడా ఎల్లవేళలా ప్రేమ భావం, భక్తి భావం అనేది ఉండాలి. అండ్ భగవద్గీత, శ్రీమద్ భాగవతం పట్ల నాకు శ్రద్ధ ఉండాలి. శ్రవణంది కోరిక ఉండాలి నాకు. నాకు ఈ రకంగా ఉండేలాగా చేయండి స్వామి, నాకు ఇంకేం వద్దు. సో నేను మీకు ఎల్లవేళలా సేవ చేసుకునేలాగా దానికి క్వాలిఫైడ్ పర్సన్గా చేయండి. దానికి పాత్రుణ్ణి చేయండి. నాలో క్వాలిఫికేషన్ లేదు, కానీ మీరే చేయగలరు. ఈ ప్రార్థన ఉండాలి. అంతేగాని భగవంతుడిని ఏకం అవ్వాలనే కోరిక అనేది కూడా ఇంద్రియ భోగముతో సమానమే. బట్ ది భాగవతం సేస్ దట్ వన్ షుడ్ నాట్ లివ్ ఫర్ ది సెన్స్ గ్రాటిఫికేషన్. నిన్నటి శ్లోకంలో కూడా మనం చూసాము, ధర్మస్య హి అపవర్గస్య, దాంట్లో కూడా మనం చూసాము, ఎవరు కూడా ఇంద్రియ భోగార్థం వారి జీవనం అనేది వ్యతీతం చేయకూడదు. వన్ షుడ్ సాటిస్ఫై ది సెన్సెస్ ఓన్లీ ఇన్ సో మచ్ యాజ్ రిక్వైర్డ్ ఫర్ సెల్ఫ్ ప్రిజర్వేషన్ అండ్ నాట్ ఫర్ సెన్స్ గ్రాటిఫికేషన్. వారి ఇంద్రియముల్ని భగవద్గీతలో కూడా ఇచ్చున్నారు. ఇంద్రియములను ఎలా వాడుకోవాలి? ఒక తాబేలు ఏ రకంగా అయితే అవసరం మాత్రమే దాని కాళ్ళని ఆ షెల్ నుంచి బయటికి తీస్తుంది, అదర్వైజ్ షెల్ లోపలే పెట్టుకుంటుంది. ఆ రకంగా మన ఇంద్రియాలని అవసరం మేరకే మనం వాడుకోవాలి. బికాస్ ది బాడీ ఈజ్ మేడ్ ఆఫ్ సెన్సెస్ విచ్ ఆల్సో రిక్వైర్ ఎ సర్టెన్ అమౌంట్ ఆఫ్ సాటిస్ఫాక్షన్. దేర్ ఆర్ రెగ్యులేటివ్ డైరెక్షన్స్ ఫార్ సాటిస్ఫాక్షన్ ఆఫ్ సచ్ సెన్సెస్. సో శరీరం అన్నాక ఇంద్రియాలు కూడా దానికి పార్ట్. సో ఇంద్రియములు అనేది తప్పదు, వాడుకుంటాము. కానీ దాన్ని ఎంత దాకా వాడుకోవాలి? సో దానికి మనకి కొన్ని ఇది ఇచ్చున్నారు కండిషన్స్. సో ఆ కండిషన్స్ ప్రకారంగా మనం వాడుకోవచ్చు. బట్ ది సెన్సెస్ ఆర్ నాట్ మెంట్ ఫర్ అన్రెస్ట్రిక్టెడ్ ఎంజాయ్మెంట్. దాన్ని ఇష్టం వచ్చినట్టుగా మనం ఆ ఇంద్రియాలని వాడుకునే దానికి లేదు. ఫర్ ఎగ్జాంపుల్, మ్యారేజ్ ఆర్ ది కాంబినేషన్ ఆఫ్ ఎ మ్యాన్ విత్ ఎ విమెన్ ఈజ్ నెసెసరీ ఫర్ ప్రోజెనీ, బట్ ఇట్ ఈస్ నాట్ మెంట్ ఫర్ సెన్స్ ఎంజాయ్మెంట్. సో భర్త భార్యల కలయిక అనేది నెక్స్ట్ రాబోయే భావి తరాల వారు ఒక భక్తులని వారు ప్రొక్రియేషన్ అంటే వారు నెక్స్ట్ జనరేషన్లోని వారి పిల్లల్లాగా ఒక మంచి భక్తులు రావాలి. సో దట్ వారు ఒక సుఖదేవ గోస్వామి మహారాజు లాగా, లేక ఒక శ్రీల ప్రభుపాదుల వారి లాగా, లేకపోయింది ఒక జయపతాక్ మహారాజుల వారిలాగా ఉండాలి. లోకం అందరికీ కూడా కృష్ణతత్వాన్ని బోధించేవారిలాగా ఉండాలి. సో దానికోసం అనేసి పెళ్లి చేసుకోవడం అనేది, అటువంటి కోరికతో చేసుకోవడం అనేది అది తప్పు కాదు. ఇన్ ది absence ఆఫ్ వాలంటరీ restraint, there is a propaganda for family planning. But foolish men do not know that family planning is automatically executed as soon as there is search after the absolute truth. సో ఫ్యామిలీ ప్లానింగ్ అనేది చేసుకుంటారు. కాకపోతే ఒకవేళ నిజమైన తత్వజ్ఞానం కోసం అనేసి ఎవరైనా వెతికారు అని అంటే అదంతా అవసరం లేదు. సీకర్స్ ఆఫ్ ది అబ్సల్యూట్ ట్రూత్ ఆర్ నెవర్ ఎల్యూర్డ్ బై అన్నెసరీ ఎంగేజ్మెంట్స్
in the sense gratification, because the serious students seeking the absolute truth are always overwhelmed with work of the researching the truth. సో అథాతో బ్రహ్మ జిజ్ఞాస ప్రతి ఒక్కరికి ఉండాల్సిన మొట్టమొదటి లక్ష్యం ఇది, మొట్టమొదటి పాయింట్ ఇది భగవత్ ప్రాప్తిలోని. అథాతో బ్రహ్మ జిజ్ఞాస, క్యూరియాసిటీ, తెలుసుకోవాలనే ఒక ఆతృత, ఇది ఉండాలి. ఇది మొట్టమొదటి పాయింట్ ఇది. సో ఇన్ ఎవ్రీ స్ఫియర్ ఆఫ్ లైఫ్, therefore the ultimate end must be seeking after the absolute truth, and that sort of engagement will make one happy because he will be less engaged in varieties of sense gratification. సో ఎప్పుడైతే భగవంతుని తెలుసుకోవాలి, భగవంతుని పొందాలి అనేది కోరిక అల్టిమేట్ లక్ష్యంగా పెట్టుకున్నారు అని అంటే, వారి కోరిక అనేది ఒకవేళ బలంగా ఉన్నది అని అంటే, ఇతర అన్నెసెసరీ వాటి మీద వారికి ఫోకస్ అనేది వెళ్ళదు. సో ఇంద్రియ భోగము అటువంటివంతా కూడా బై ప్రొడక్ట్స్. సో ఎవరికైతే పని ఉండదో, ఎవరికైతే ఒక లక్ష్యం ఉండదో, వారే ఇంద్రియ భోగం మీద ఫోకస్ ఎక్కువ చేస్తారు. సో ఎవరికైతే నిజంగా ఫోకస్ ఉంటుందో, చాలా తీవ్రంగా వారు ఏదైనా దీనికోసం పనిలోని నిమగ్నం అయి ఉండే వారికి ఇతర విషయాల మీద వారికి ఫోకస్ ఉండదు. సో కానీ ఆ ఫోకస్ అనేది ఎటువంటి వాటి మీద ఉండాలి? ఆధ్యాత్మికమైన వాటి మీద. ఏదైతే పెర్మనెంటో దాని మీద ఉండాలి. తాత్కాలికమైన వాటి మీద పెట్టుకొని ఏం చేస్తాం? ఇంద్రియ భోగం అనేది చాలా చాలా తాత్కాలికం. నెక్స్ట్ భౌతికమైన కోరికలు ఏదైనా సరే కూడా, అది కూడా ఒక రకంగా తాత్కాలికమే. ఈ శరీరంతో పాటు ఆ భౌతికమైన కోరికలు కూడా ఇది కూడా నష్టం అయిపోతుంది, భౌతికమైన టార్గెట్. కానీ ఆధ్యాత్మికమైన టార్గెట్ ఎప్పటికీ ఉంటుంది. అండ్ వాట్ దట్ అబ్సల్యూట్ ట్రూత్ ఇట్ ఈజ్ ఎక్స్ప్లెయిన్డ్ యాజ్ ఫాలోస్. సో అది అబ్సల్యూట్ ట్రూత్ అనేది భక్తిలోని మనం నిమగ్నం అయి ఉండడం, భగవంతునికి సేవ చేసుకోవడం. సో ఇది ఒక మనిషి యొక్క జీవితం యొక్క పరమ లక్ష్యం ఉండాలి. అంతేగాని ఇంద్రియ భోగం అనేది మాత్రం ఎప్పటికీ పెట్టుకోకూడదు అని శ్రీల సూత గోస్వామి అందరినీ ప్రార్థిస్తూ చెప్తున్నారు. ఇక్కడితో మనం విరామం తీసుకుందాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవ वृंद की जय हो. नमः की जय हो. ग्रंथराज श्रीमद् भागवतम की जय हो. ధన్యవాదాలు బాబుజీ. हरे कृष्ण. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు.